เป็นจังใด คือว่าไปซื้อแข่งชิงทุนอัน 4,000 ดอลลาร์ เป็นจังใดน้อ เล่าให้ฟังแหน่ โอ้ สบายดี สุกินดาเด้อ หรือแม่ใหญ่เบส ที่ได้มีโอกาสได้ไปแข่งขันโครงการออกฟาร์มประจำลาวว่าซั่นซะ การแข่งขันครั้งนี้มีสี่แขวงเนาะทั่วประเทศเนาะ แม่ใหญ่เบสก็ได้เป็นหนึ่งในนั้นที่ได้ไปแข่งขัน แต่ก็บ่ชนะพี่น้อง บ่ชนะ เพราะว่าเพิ่นจะให้ทุนที่ว่ามีวงจรเนาะในการเฮ็ดกสิกรรมนั่นเองเนาะ แต่แม่ใหญ่เบสน่ะเอานวัตกรรมใหม่ว่าซั่นซะ ไปนำเสนอให้เพิ่นเนาะ ก็คือนี่เลย เป็นอุปกรณ์ปลูกถั่วงอกด้วยระบบน้ำวนอัตโนมัตินั่นเอง คือในจุดประสงค์หลักๆที่เฮาเอาไปนี่ก็อยากให้พ่อแม่พี่น้องว่าซั่นซะได้เห็นว่าในสิ่งที่เฮาเฮ็ดเนี่ย มันเป็นแบบใดเนาะ แล้วก็ไปซ่อยแก้ปัญหาผู้ที่ว่าปลูกถั่วงอกอยู่แล้วอะนะ ผู้ที่แบบว่าใช้ดินก็ตามเนาะ ปัญหาในการใช้ดินคือที่เฮาเห็นแหละ เฮาต้องมีการไปซื้อจำนวนหลาย แบบว่าดินเนี่ยที่เฮามาใช้แล้วเนี่ยมันก็เสื่อมสภาพ เฮาก็บ่สามารถไปเฮ็ดหยังได้ ถั่วที่แบบพ่อแม่พี่น้องทางบ้านเนาะที่ไปหาซื้อตามท้องตลาด มันอาจจะได้คุณภาพบ่ค่อยดี เพื่อแบบลูกค้าอยากเห็น เพื่อพี่น้องอยากได้ว่าซั่นซะเนาะ ในการแข่งขันครั้งนี้อะ ผู้ที่ชนะก็คือในแขวงสะหวันนะเขตเฮาอะ เกี่ยวกับโครงการขี้กระเดือน การปลูกกะหล่ำเนาะ ปลูกผักปลอดสารเคมี ที่เพิ่นชนะ มันก็เกี่ยวกับเมลอน ถึงอย่างใดก็ตามเนาะ ถึงว่าแม่ใหญ่เบสสิบ่ชนะเนาะ ในโครงการนี้ก็ดีใจแล้วก็ขอบใจทางองค์การออกฟาร์มประจำลาวเนาะ ที่เพิ่นเปิดโอกาสดีๆแบบนี้แหละให้แม่ใหญ่เบสได้ไปแข่งขัน ในการเฮ็ดกสิกรรมของเฮานี่ก็ 10 กว่าปีแล้ว เฮาได้ไปอยู่ในจุดๆนี้ เฮาก็ถือว่าเป็นเกียรติสูงสุดแล้วเนาะพี่น้อง บ่เป็นหยังว่ามันจะชนะหรือบ่ชนะก็ตามเนาะ มันบ่สำคัญดอกเนาะว่าเฮาไปแข่งขันนี่เฮาชนะหรือบ่ มันสำคัญบ่อนที่ว่าเฮาได้มีโอกาสไปอยู่จุดๆนั้น ฝากไว้เนาะ สำหรับผู้ใดที่แบบว่าเฮ็ดกสิกรรมอยู่แล้วเนาะ อยากแบบอยากเปลี่ยน อยากเฮ็ดแบบกสิกรรมสมัยใหม่เนาะ อยากปลูกถั่วงอก หรือว่าอยากปลูกผักไฮโดรโปนิกก็ดีเบิดนั่นแหละเนาะพี่น้องเนาะ เพราะแต่ว่าตัวใดที่มันตอบโจทย์ในการดำรงชีวิตของเฮา แล้วก็สามารถสร้างรายรับให้กับครอบครัวแบบยืนยง คือกับแบบนโยบายต่างๆ ว่าซั่นซะเนาะ ฝากไว้ถ้าลุ้นไปนำกันว่าโครงการต่อไปเนี่ยแม่ใหญ่เบสสิเฮ็ดหยังเนาะ ฝากลุ้นไปนำกันพี่น้อง บ๊ายบาย